লগে থুড়া দরকার আছিল। কিতা কউক্কা চাইন? না, অউ বাক্কা দিন পরে তো তুমারে দেখলাম, তে আও বাড়িত চা খাইয়া যাইবায় কিনা। এই সুজিবুর ভাই, কে জানি দেখে, যাও, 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 তুমি যাও। দিল, আমার প্রেমর বারোটা বাজাই দিল, প্রেমর। এ বদই, অউ কে রে? চাচাজি, ই তো বেবি বা। বুঝলাম না চাচাজি, সিগন্যাল কিতা? ওই, তুই বুঝতে নায়, ফিটার খাস। ফিটার না বা চাচাজি, ললিপপ খাই। বুঝছি, আগর আমলি বেবি ডেস্কি না কইয়া ডিজিটাল যুগো বর্তমানে 5 লাখ টেকার সিএনজি কইস। অইছে, আমার অত ডিজিটালর দরকার নাই। এ রে হুনো, রাস্তাখান সুজা আছে। দয়া করি 3310 মোবাইলর হাফ খেলার লাখান মুরাই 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 যাইও না, ভূত ফেরতে ধরার সম্ভাবনা। বুঝছইন নি চাচাজি, বাইচ্চাইন্তর কানি আর বড়জাইন্তর কানি সমান নায়। আর না বুঝিয়া যে কুনু জিনিসো চউখ দেওয়া বা মুখ দেওয়া, ইটাও ঠিক না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, খাড়া ভাতিজা। ইবা কই থাকি আইরা বেটা? জি না চাচা, অউ ফুকরি পাড় তনে। ফুকরি পাড়ো কিতা বাড়ি ঘর বানাইছে না কিতা বেটা? জি না চাচা, অউ রাস্তা বায় তো আমার বাড়ির রাস্তা নায় নি, অউ বায় আমরা যাই। ভাতিজা, তুমার দেখি একটা গান মনো অই গেছে বেটা। তোমায় দেখলে মনে হয় হাজার বছর তোমার সাথে ছিল পরিচয় বুঝি, ছিল পরিচয়। চাচাজি রে, আরে, হুনউক্কা, বেবি ট্যাক্সি চালানির মজাও কিন্তু আলাদা। চালিয়ে যাও ভাতিজা, চালিয়ে যাও, দেখি অ্যাক্সিডেন্ট করিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা রে, আমার নিশ্চিত আমি কেমনেদি ভাঙ্গি গেছে রে বদই। চাচাজি, আপনে বড় দরদি রে বা চাচাজি। তানরে হুশ করিয়া দিয়া আপনে নিজে মন গিয়া কোমর ভাঙ্গিছে। মাই গো মাই। চাচাজি, ঠিক আছইন নি রে বা? এই, এই, বদর বদ, বদর বদ, তুই, তোর কারণে আমি পড়ছি, তোর কারণে আমি পড়ছি রে। নাও বাজার তো নাইরাম, কেনে বে, কিতা লাগি? না রে ভাই, অত আর কিতা করতাম, কিচ্ছু চিন্তা করি পাইরাম না, ওটা কাম কাজ দেও। কেনে বে? তোর নু ভাই এগুলো রন, ইগে টেকা পয়সা দেয় না নি, তুই অনে কুন্তা করিয়া খাইতে? না রে ভাই, ভাই এগু আর বাইর অইছে না, হুনছি মদ গাঞ্জা খাইয়া রাস্তাত পড়ি থাকে। ও ভাই, ঠিক আছে, যেছুন কইছো ভাই, অমল অইলেও ভালা অইবো, কিছু একটা করিয়া খাই। ও হুন, আরোখান আছে, জীবনও তো ভালা একটা ইয়ে আছে, তারা যদি সিলাইর উপরে, কম্পিউটার উপরে, তার উপরে প্রশিক্ষণ দেয়, যেবলা একটা সুযোগ পাই, অটাউ কামো লাগাইমু। দরকার অয় কৃষি অফিসারর অন্য গিয়া কৃষি ট্রেনিং লইমু, বা অগেতি করমু, বাদে আমি যুব উন্নয়ন গেলে হয়তো কম্পিউটার, সিলাই, কত তার উপরে ট্রেনিং দেয়। আরে ভাই, দেশো কুন্তা করিয়া খাইতে চাইলে অভাব আছে নি কুন্তা করিয়া খাবার? কিতা লাগি বিদেশ গিয়া গুলামি করতাম? দরকার কিতা বিদেশ যাওয়ার? না, ঠিক আছে। অতটা টেকা খরচ করিয়া লন্ডন গিয়া অউ যে তোর ভাই এগু নষ্ট অইছে। ইলা কত কত বিপদো পড়রা, কত বিপদ যার। এক কাম কর, তোর আমার পয়সা নাই, আমরা অন্তত চিন্তা করলাম, ইলাখান আর দামান পাইতাম নায়। অখন কিতা বেটা? না চাচা, অনেক বড় কুন্তা হারাই দিছি। কিতা হারাইছো আমারে কও। না চাচা, তে আমি যাইগি অখন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে ভালোবাসা, কেনে আইলায় আমার জীবনো, বুঝার আগেউ ফাঁকি দিয়া গেলায়গি। দোয়া করি, ভালা থাকিও।